ప్రతిరోజు ఒక కొత్త వీడియోతో మిమ్మల్ని ఎంటర్టైన్ చేస్తూనే ఉంటాం ఫ్రెండ్స్. మీరు మాకు అందించే ఒక బూస్టింగ్ కేవలం సబ్స్క్రైబ్ మాత్రమే. ప్లీజ్ మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలాగే లైక్ చేయండి, కామెంట్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి తప్పక షేర్ చేయండి. లెట్స్ గెట్ ఇన్ టు ద వీడియో. బిగ్ బాస్ ఇచ్చిన డబ్బుతో బంగారం కొని మురిసిపోతున్న గంగవ్వ. గంగవ్వ ఈ పేరు తెలుగు టీవీ ప్రేక్షకులకు సుపరిచితమే. బిగ్ బాస్ 4వ సీజన్లోకి ఓ సామాన్యురాలిగా ప్రవేశించి ఎంతోమంది అభిమానులను సంపాదించుకొని ఆపై హౌస్లో ఉండలేక కన్నీరు పెట్టుకొని బిగ్ బాస్ నిర్వాహకులను వేడుకొని బయటకు వచ్చిన వృద్ధురాలు. తనకంటూ ఓ సొంత ఇల్లు కట్టుకోవడానికి కావలసిన డబ్బులు ఇస్తామంటేనే తాను హౌస్లోకి వచ్చానని ఏమాత్రం మోమాటం లేకుండా చెప్పిన ఆమెకు ఇంటిని కట్టిస్తానని హోస్ట్ నాగార్జున కూడా హామీ ఇచ్చిన సంగతి తెలిసిందే. ఆపై అనారోగ్య కారణాలతో ఆమె బయటకు రాగా ఇంటి నిర్మాణం కూడా ప్రారంభమైంది. ఇక బిగ్ బాస్ షోలో భాగంగా జరిగిన స్పెషల్ టాస్క్లో ₹1,00,000 గెలుచుకున్న ఆమె ఆ డబ్బుతో బంగారాన్ని కొనుగోలు చేసింది. తాజాగా హైదరాబాద్లోని ఓ జ్యువెలరీ షాపుకు వచ్చిన గంగవ్వ 2 తులాల బంగారాన్ని కొనుక్కుంది. ఆవు పిడకతో పెయింట్. ఆవు పేడతో పిడకలు చేసుకోవడం, ఇల్లు అలకడం వంటివి మాత్రమే మనకు తెలుసు. కానీ ఏకంగా ఆవు పేడతో పెయింట్ని తయారు చేసుకోవచ్చు. ఈ పెయింట్ త్వరలోనే మార్కెట్లోకి అందుబాటులోకి రానుంది. అయితే ఈ విషయాన్ని చెప్పింది ఆషామాషి వ్యక్తులైతే కాదు. స్వయంగా కేంద్ర మంత్రి నితిన్ గడ్కరీ సోషల్ మీడియా వేదికగా దీనిని ప్రకటించారు. వేదిక్ పేరుతో రూపొందించిన ఈ పెయింట్లో ఎన్నో మంచి గుణాలు ఉన్నాయని ఆయన చెప్పారు. ఈ పెయింట్ ఇళ్లకు వేసుకోవడం ద్వారా ప్రజల ఆరోగ్యాన్ని మెరుగుపరచడమే కాకుండా రైతులకు ఆదాయం పెరుగుతుంది అని ఆయన ఆశాభావం వ్యక్తం చేశారు. గ్రామీణ పరిశ్రమల కమిషన్ ద్వారా ఈ పెయింట్ తయారవుతుందని, వీటి ద్వారా పాడి రైతులు ఏడాదికి ₹55,000 సంపాదిస్తాను అని అన్నారు. ఇక ఈ పెయింట్ గురించి చెప్పుకుంటే డిసెంబర్ ఎమల్షన్ రకాల్లో అందుబాటులో ఉంటుంది. ఈ పెయింట్ వేసిన 4 గంటల్లోనే అది ఆరిపోతుంది. పూర్తిగా పర్యావరణ రహితమైన ఈ పెయింట్ ద్వారా యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగల్ లక్షణాలు కలిగి ఉంటుందని చెప్పుకోవడానికి కాస్త విడ్డూరంగా ఉంటుంది. ఇక ఈ వీడియో ఇంతే గైస్. ప్లీజ్ వీడియో కనుక నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, కామెంట్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి తప్పక షేర్ చేయండి. ప్రతిరోజు ఒక కొత్త ఇంట్రెస్టింగ్ వీడియోతో మీ ముందుంటాం గైస్. మేము పెట్టే వీడియో అందరికంటే ముందుగా మీకు రావాలంటే సబ్స్క్రైబ్ బటన్ పక్కనే ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయండి. సైనింగ్ ఆఫ్. జై హింద్. 20s తెలుగు.